별 좋아. 천원입니다. 예. 저희가 그냥 1편에 1편, 1편에 2편, 2편에 1편만 만들려고 3개만 그냥 깜빡해서 아니에요. 어쩌면 좋아 집에서 노는 걸로 해가지고 그러면 너무 시간이 많이 걸려. 네, 일단은 사고 저희 집에 갈 겁니다. 저 문구점에서 찍는 걸 깜빡하고 못했는데요. 좀 되게 죄송해요. 일단은 자, 이거 100원짜리예요. 지금 조아랑 같이 나눠 먹었고요. 저는 이거 눈곱 빙수 슬라임. 이거 그 클라우드 슬라임이죠. 클라우드 슬라임이죠. 그리고 콩치 레몬. 그리고 콜라 사탕 200원이에요. 캔치 레몬 500원. 아까 노래방에서 이거 200원. 아까 노래방에서 부러졌어. 리뷰할 때 잘 불렀죠. 아니에요. 중간중간에 안 불렀어요. 일부러 그런 것 같은데요. 에이 진짜 잘 부르는 거 들어보지라고. 뭔 소리야. 너무 잘 불렀어. 안녕. 그래서 좀 조아 1,000원, 저 1,000원 써서 2,000원 썼어요. 아 왜? 내가 잡았대. 난 내가 간 건데. 내가 너 민 건데. 난 너 잡았던 건데. 난 너 민 건데. 난 너 잡았던 건데. 나 너 민 건데. 난 너 잡았던 건데. 나 너 민 건데. 나 너 민 건데. 야, 그럼 이렇게 하자. 너가 날 밀어가지고 내가 혼자 가기 싫어가지고 너랑 같이 가려고 잡아당겼다고 하자. 야 쓰레기 올라졌잖아. 쓰레기님이 사망을 하셨습니다. 하지만 다시 부활? 하셨습니다. 그 영화 이름이 뭐야? 좋아. 무슨 영화? 몰라. 나 그걸 몰라. 인공눈물이다. 엄마가 말해줬어. 근데 나 어제 청룡영찰 보다가 엄마가 말해줬어. 항상 드림렌즈 끼다가 인공눈물 항상 끼는데. 넣는데. 야, 인공눈물을 어떻게 껴? 막 청룡영찰 영화관에서도 보고 집에서도 2번 봤어요. 어제도 가고 그저께도 봤는데 차에 여자의 머리에 뒤통수를 팍 친 다음에 여자를 쓰러뜨린 다음에 이 그걸 해가지고. 저 요즘에 좋아하는 영화 너무 많아요. 근데 다 몇 년 지난 거예요. 맞아. 진짜 몇십 년 아니고 진짜 많이 지났어요. 그러니까? 아니, 내가 좋아하는 영화. 꿀보대소동 좋아하고요. 보스베이비, 미녀와수, 몬스터 호텔 1, 2, 그리고 코랄라인. 근데 등등 좋아해요. 재밌어. 너 진짜 진짜. 코랄라인 저희 집에 다 TV에 다운받아 있고 제 핸드폰에도 있어요. 코랄라인이. 진짜 코랄라인 너무 재밌어요. 제가 유치원 때 봤는데 너무 재밌어요. 그럼 안녕. 그럼 저희 이제 브이로그 끝낼게요. 안녕. 일상생활 끝.